హాయ్, ఈరోజు మనం ఒక బెల్ ఆర్డర్ చేసినాను ఆన్లైన్లో, యాంకర్ డింగ్ డాంగ్ బెల్. సో అది వచ్చింది, డెలివరీ వచ్చింది. దాన్ని అన్బాక్సింగ్ చేద్దాము. ఐటమ్ నేమ్ వచ్చేసి యాంకర్ క్యాప్టన్ డింగ్ డాంగ్ బెల్. అమౌంట్ వచ్చేసి 220 రూపీస్. బట్ రివ్యూస్ మంచిగా ఉన్నాయి. దీనికంటే ఎక్కువ ప్రైస్ ఉన్నవి కూడా కొంచెం తక్కువ రివ్యూస్ ఉన్నాయి. అండ్ ఇది షిప్ చేయడం వచ్చేసి ఫిరోజాబాద్, ఉత్తరప్రదేశ్ నుంచి షిప్ చేశారు. ఓకే, నేను అన్బాక్సింగ్ చేస్తా, ఆ వీడియో చూపిస్తా. అన్బాక్సింగ్ చేసినాక వీడియో జస్ట్ బాక్స్ అది ఓపెన్ చేద్దాం. ప్లస్ బాక్స్ పైన కంటెంట్ చూద్దాము. యాంకర్ బై పానాసోనిక్ డింగ్ డాంగ్ డోర్ బెల్, loud noise or loud sound, enhanced safety, long operational value. దీనిపైన 6 months వారంటీ కూడా ఉంది. ఇది స్పెసిఫికేషన్స్ అండి. డోర్ బెల్ డింగ్ డాంగ్, ఈ వాటేజ్ వచ్చేసి 240 వాట్స్, 50 హర్ట్స్ సౌండ్. ఇది మేడ్ ఇన్ ఇండియా ప్రోడక్ట్. ఇక్కడ వాళ్ళ ISO సర్టిఫికేషన్ స్టాండర్డ్స్ మెన్షన్ చేశారు అండ్ వాళ్ళ సోషల్ మీడియా అకౌంట్స్ గురించి. ఇంకేమైనా ఇన్ఫర్మేషన్, ఇక్కడ డిఫరెంట్ మోడల్స్ ఉన్నాయి వీళ్ళవి. ఈ యాంకర్ డింగ్ డాంగ్ వాళ్ళది మనం ఆర్డర్ చేసింది ఇది 8272 క్యాప్టన్ డింగ్ డాంగ్. ఓకే, ఫైన్. ఇప్పుడు ఓపెన్ చేద్దాం. ఓపెన్ చేసాక ఇట్లా కనిపిస్తుంది ప్రోడక్ట్. ఓకే, ఇది బెల్. ఓకే, 2 వైర్స్ వచ్చిండు ఇక్కడ కనిపిస్తుంది. అండ్ ఇక్కడ యాంకర్ సింబల్, అంతే. 3 నెంబర్. ఇప్పుడు దీని వర్కింగ్ కూడా చూద్దాం మనం, వర్కింగ్ ఎట్లుంది ఏంది అని. ఈ యాంకర్ బెల్. ఓకే, ఇప్పుడు ఈ సర్చ్లో కనెక్ట్ చేస్తా. ఓకే, అండ్ దీని వర్కింగ్ ఎట్లుందో చూద్దాం ఒకసారి. ఓకేనా? ఓకే, సో ఇప్పుడు దీని వర్కింగ్ చూద్దాము. ఈ సర్చ్లో వైర్స్ కనెక్ట్ చేసిన అండ్ స్విచ్ ఆన్ చేస్తే సౌండ్ ఎట్లా వస్తుంది అని మనం చూద్దాము. ఒకవేళ సౌండ్ మంచిగా వచ్చింది, లౌడ్ ఉంది, వినిపిస్తుంది ఇంట్లో అంతా అనుకుంటే నేను పెట్టుకుంటా. లేదు, సౌండ్ చాలా తక్కువ ఉంది అండ్ వినిపించట్లేదు అంటే వాపస్ ఇచ్చేస్తా. అండ్ మీరు కూడా కామెంట్స్లో పెట్టచ్చు మీకు సౌండ్ నచ్చిందా లేదా అని. సో ట్రై చేద్దాం. ఓకే, ఐ మార్నింగ్ దిస్. సో చూసినారు కదా, ఇది ఈ చిన్న హౌస్ బెల్ రివ్యూ. బికాస్ మా ఇంట్లో ఇంకా బెల్ పెట్టిలే, వచ్చిన వాళ్ళందరూ గేట్ కొడతారు. సో కొంచెం ఇరిటేటింగ్ ఉందని చెప్పి ఆర్డర్ చేసిన. సో సేమ్ రిక్వెస్ట్, చాలా వీడియోస్ చేస్తున్నా, వ్యూస్ ఇస్తున్నారు బాగానే. సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి అండ్ షేర్ చేయండి ప్లీజ్. థ్యాంక్ యూ.